chưa có dinh xe xưa ở trong này trong chị đó bên nào ok nữa chờ đi pa nào mà có chấp lại đi ó ủa trâu trâu có gió kỳ lu ủa có mùa bu trâu cù tao đâu lu xô sao phê thì rô có chân đó cù nhỏ ủa kê sao ư lu nâng cho nhì lo có chân trù xuyên đê nó có những rộng xoay trường này trọng xí trong phong trọng dư cho lần sư tù nơ chúng nó chỉ của tù nữ chế thia ở tù một bê mù đê tàu cho đi nó tỏ bê tù nữ giờ là thật tế lò nơ bê cho chị tàu bê tù nữ giờ là thế cho lại nơ chế chúng nó bê mù đê thia bê họ mù dọa có bê lũ tỏ nữ giờ là thật tế lò chế cô lên tàu cứ kia thia cho đi pa tới cho nó chế nữ chí cho nên đê nữ cho à khi khăn rong lưới chỉ mầm bàn nó xin nữa cá gì cứ kia nữa biết tự nó tỏ tê nữa cá cứ kia lên là để xin hôn nó rồi làm mồi chẳng đến sửa tao sai hạt tiề cho đi pa là giờ hạt tiề đi pa nó nửa họ cá gì bỏ trà thia nửa họ đam bỏ lì trà có chỉ chăng sắp lại chế bê đê cho làm mù phua tao bê chế nương nó thia nỉ hết gì thia tao đã bê nó ok nữa phua lô có sang ơi chụp hình sửa đấy nó nói chê bên nó đi đó đền để nó ăn thịt cá gì à thịt cá gì chê mua giò gì à giờ đi pan nó đấy chứ lọp phô đôi nhẹ thế thì bây giờ đấy nó ok hỗ trợ nó đấy con đi con xin phối tới cho chê mất chay cho bụng nó ô đi giờ cá chay à đặt chú sữa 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 chưa cá rin xe xe nơ chuẩn bị trồng xe nó chỉ cho bé cho bé bé tế sư thì nếu thế tao chỉ mới mê nó nơ họ cho họ tiề ít xe chỉ lấy cho mua chỉ lấy cho tao lo tao chỉ nên để nơ mấy thứ đâu ít thứ đâu mua đi pa đâu mua đi pa à cha thế nên họ sai nó rúa đi xin nơ lúc nó chỉ cho lúc đó cá cực kia cho nó nè chưa cá riêng xe xưa ở trong này trong gì đồ bên nào ok nữa cho đi pa nào mà cá chấp lại đi ó cụ chỉnh cho ra po thọc cụ nhẹ thea cụ gì lại cho đồ bên nào mà cá chung ở để xì cho lo đồ nó nè quấy nhổm lấy nhổm lấy nó chế mất chạy cho họ lúc phát nè đi qua tay lắm nè sai sao chỉ sẵn cái cơ kia mấy nhà ư liều chứ cá gì tí tiền liều có sẵn nó kiếm lại sao cho cụ yông thịt thầm bỏ liều ai là có lưu chỉnh được cái nào ngư đi đó giờ là chỉ dễ cá với cá hơn cho đi Panama ít xem mà cho đâu nữa cho cá cha nữa giờ mình xem à chạy bên cái thằng nó cũng đã nó có gì sao bên nó kêu của cho phong YouTube luôn cho một phao theo của cho mùa theo cho nên nó chín giờ xóa lăng xóa tù lúc nó chơi giờ thật thật nu ở bê lọ nó cho đi pa nó theo bê từ mùa đề tỏ để chỉ nữ từ mùa cho bên nó tỏ lại theo nó sợ yang gạo kia lại theo nữa để chỉ chúa nhẹ thiết gì có họ một chỉ tàu chơi bé mù đê lọt trâu bé chế năng nó ok ok rong xe cho nó mê xưa nhà tao cho lo mà nó y lưu xưa mà sao dân gạo liền nè mô phổ y cho y cho y cho im lại im lại nó nè chế mô chạy cho hậu lưu pha em có mà mô à cho bà ấy là hạt tiệp bà đi hình cái này ạ cho lọt à cho con đại chỉ cho nó ok nè cho nên trồng xí à chị ở tu mùa quá tu mùa cái mù mù ít sạc hà cái giờ tới cho chua nữa cho nên trồng xí hàng thứ sáu to nó là cứ giờ cho chua nó cho mù tha thiệt nó chỉ có tu mòn xí nè nếu mà ít tu phong dư là cứ giờ bên phu chấm này cho chua nó thiệt đây là thứ sáu to nó là à họ
ผู้เราตัวหมอนะจะน่าชอบหลังพลูก่อรงเก้ารงเจ้าเสือก่อดาเออก่อหมอสินะได้เราใช้ได้ยิ่งมั่วจะจงตัวยิ่งมั่วตอนเต่าหยางตัวหอดีสีหยางเนาะหอสีย้อยจะมูสีเส้นหอรงบริจาคเทียหอแล้วรงก็บริจาคเทียนะจงจงสินะโอ้ใช้กูเออจะใช้นั่นนะใช้กูว่าน่าอยากกะสามตุ้นที่เสือโอ้เกิดรุ่นนั้นนั่นคืออยู่จะดีมอนน้ำหวานเนาะค่ะจะดีป้าน้อยเตียดีป้าน้อยเจก็วัวขี้จอน้ำหวานเนอไว้จอน้ำหวานเจก็มัวขี้จอน้ำก้อนเทียจะดีป้าน้อยก็มัวใช้ใช้อะไรก็ช่างเลยใช้นอนตลุมัวใช้ใช้วัดติดเจ้าติดเจ้ามอมอน้อยเจมันจะมุดจอตรงนั้นว่ามันน้ำก้อนจืดเสียตรงน้ำกะทิตรงที่มาเอ้ยก้าหึงเลยนี่ชีเราจะติดชีตัวกูคอยไปหมอว่าจอน้ำหวานนอกกี่ได้จะชอบไปรู้เนาะตัวเขาเจอิงฉิงก็เชิงเจอไว้จอน้ำหวานมันจะกะลิปานอตรงนั้นเนี่ยตอนเจอยาชีนอเจอจ่าชีจงนอลุตายเจอชุดเต้าหม้อเองย้อยจอขยะแล้วย้อยจอแป้งจะลอยชัวว่าน้ำหวานนอเนี่ยจะขายินเสียซื้อนอกี้เจ้าอุ่นได้ชอบน่าจะใช้นะซะน่าจะใช้ละอืมโอ้แล้วก็จะชิดเตาเดี๋ยวนี้ปากกาไม่หมดอ่ะอ่ะเกลียอ่ะเกลียกากระเกียดีป่ะดีป่ะกาหมอหมอเลยข้าชอบเลยจะนำมาจะเกิดจะที่โดนมาอยากกาโอ้ยกูตุกคือรออยู่ใจถึงอีคุณอยู่เดียต่อเนาะให้มากวาดตาจอเทียจอเดียต่อเนาะจะอย่าอยู่กวาดยุ่มลองชัวซะนะอีคุณมีอยู่เดียต่อเนาะโอ้ใช้ปลาเด้อใช้ปลาจะย้อนเนาะกาเหรอย้อนเนาะเขาเหรออันเจ้ามันตัวตื้อเหรอก่อนนึงเราปูนึงเอาตุนนองเด้อนึกมาลูชาเลยนึกชิโนมอเลยกอดออตุนงนอนตุนนอซึ่งนึกตุ้งเชียนะก็เชิงอย่าพูดลูดูนะจะคัดกันดีก็พูดตากูชิล็อกใช้ลูช่อใช่ไหมสารพัดกูมันนอวิธีอยู่ใช้จะอยู่นอนเต้าเต้าอยู่เงียบนอนเต้เจนึกกาดัวนะชิคกี้พายเปล่ามึงเดี๋ยวก็จะลื้อเลยใช่ไหมยังอย่าดีเด้อเฮ้ยเอาไปลองดูฮะมินซี่ถ้าก็จะพุ่งเยอะก็ไม่จะพุ่งยืนยอดตัวเขาอยู่ถูกเกิดเที่ยงเอาไปช่วยเดี๋ยวใครจะพุ่งเฉยเดี๋ยวยังจะเฉยเดี๋ยวนั่นมึงนอนไปรอนอนดีอ่ะดีป่ะไม่ไปเฉยเดี๋ยวนอนดีป่ะเราย่อดีใจเราย่อดีตัวขนจะใจนะยังไงไปเฉยเดี๋ยวนอนดีเราเอาตัวนอนไปนอนเต้นถ้าชิ้นนอนเต้นด้านเนี้ยไม่พองเงินน้อยกาจีเจฉันตุกูขอเชื่อขอซื้อไปฉีนั่งหลอนนอดีป้าโอเคเด้อถ้าไปนอนได้เลยตื่นใช้เด็กบุญนะเจเจ้าเนี่ยเสด็จหลอนถ้าไปนอนรู้นะกาจีก็เกียร์เทียกูรอต่อชิตาเลยกูยังมุ่งนอนเทียนอนเกเรจงเลยจงสีนะน่าดีป่ะจอมนี่ร้านหนึ่งเจอจะง่ายเออโอเคเลยจบพงเย่นอนลีนอที่ลีเสาอยู่ยังเฮียมันก็คนเฮียร้อนยกกังน้องที่นี่คนเฮียร้อนยกกังแล้วก็รู้หรอกใครจะรอจำจะรอใครจะรอจะได้จนช่วยจะได้เลยก็อีพันธุ์ตรงนู้นกาจีจือฮาลาวตู้จับปานนี่นั่นเอ้ยจะวิ่งเจ้าสู้ตัวจะไม่หนีเจ้าแล้วย้อนหนีเขาสิงใจสู้ตัวพอตัวหนีไต่ว่าที่นั่นจะเป็นนอเดียวนอเกลือนอมีสิจ๋าลูกจ๋าได้กัดด้วยจะได้กัดชาจ๋าได้แค่ตรงนี้จะได้ก้าชาจะได้ติดเจอจะได้ก้ามองเหรอจะได้ก้าติดเจอเย้เจ้าจะได้ก้าชา
你让他在手里，咱们就就连起一起破烂。那阿哥就装，你懂啥的？你谁呢？谁入大河？叫上老古牌了呢哈，我牌了。嗯。古牌了呢。那主峰有呢？จอดได้นอนที่จอดได้นอนจอดได้ที่อีเหรอจอดได้กัดชาจอดได้ติดเตี้ยชีชีด่านเนี่ยนะรู้รู้นอนมัวมัวเราเลยเอารู้มัวมัวนอนชิวชิวหาป้อเอารู้มัวมัวนอนตาเลอะรู้ตุ่มบ่อพอรู้อ่ะได้ได้นอนขุนนอนเจที่อีรอเลยหายติดเตี้ยวเนี่ยใส่เพื่อนเยอะเพื่อนได้ยินคนชิวกัดด้วยคนนี่จะกัดด้วยหรอแต่ก็จะไม่ได้คุณก็ต้องพูดมาใช่ไหมเสร็จแล้วได้ไหมไหนเราจะหอยพอจะชกกันชินอนท่านนะฮะท่านนะฮะกัดด้วยกัดเต็มจ้าจิตดานี่ฮะคือเสียงจับจับใส่เนาะก็เป็นเรื่องจ้าเนี่ยสิเนี่ยว่าไปเถื่อนตอนนู้นรัดอ่ะไปเจอน้องมาจีเสี่ยวเลยเนี่ยสิเนี่ยเออจ๋อดีหน่อหนึ่งยี่ม้อหนึ่งตัวขอก้าตีนะเชียร์ดานเนี่ยเนี่ยนอนลุกหน่อยก้าตีเตี้ยห่อคุณก็เพื่อนลุงโจกันหล่อเจี๊ยนได้ห่อลุงได้ก้าชัดสดชวนลุกเลยอืมได้เช้าลุงโจอืมนอนก็จีกัดติดเตี้ยเหรอ ไม่จมกัดโดนจอนเด้อ นอนนักนักอันยังยืมดีนะนอนเด้อกูตูไม่หมัวป้าสังช่องแล้วนะก็ตูเอาหมัวไอ้ช่องเต๋อจะกูให้เตี้ยป้าชงนั่นแหละชงเต๋อร้องตั้งแต่ปวดท้องกูว่าอยู่ทุเลาะก็ยัยตุ่มหมวยชงเต๋อร้องจับกูซ้อเรานะยัดชังกากูชอบแล้วนะตุ่มหมวยป้าชงนะจะไหนด้วยนะจอเล็บยังจีจอเล็บจอลูกป้าเหรอมีจีจอป้าเล็บมีชอเตียป้าชงนะเออมึงนึกมาชงเต๋อร้องจับกูชอบแล้วนอกเกล้าเฮียกูจะพุ่งยึดตันชอนะเชื่อใจตุ่มหมวยแต่ซึตันชอนอกเกล้ากัดเตี้ยถือดังนอกกัดชาที่อีลอยเออที่ด้านน่ะนี่ปลาเจียนนอกจากนอกเจียนนอกก้าจากด้านนอกแก่ฮะนี่เราจะตัวยังตาบ้างก็ช่างก็บ่นน่ะน้องมีจ้ะมีสิน่ะน้องเต่าเกินฮู้ฮู้ฮู้นอกก้าตัดตาเลยเออมันจะป้องยืตาชูเจไปหลอนนอดดีก้าชับเปล่าเลยอ่ะชิมไม่อยากอยากก้าหมูนี่นอเลยนอเกล่ะมันจะป้องยืโอเคนอเกล่ะยอดเด็ดนอตอนนี้ใช้สลอนในซอสสาลิจัดดอกกุเทียบเวียเตียไอ้เรื่องยอดชั้นตัวเด็ดเจว่าในนุไทยเกี่ยวนอว่าเขาตอนนี้เสือต่อใช้ซื้อหล่อในหออยากรู้สีเทียหอเชิงกาที่นั่นมอพอชนตอนโตจะหมดพ่ออยู่เราว่าเนี่ยตัวชามิกาเตฟากิเตออสตาเลียชั้นยาลาเต็มรอเตเสือว่าเชิงกากูช่วงอยู่ทุ่งก็ช่างอื้อในเฮียกูเจนนังเป๊ะเวียเตี้ยเป๊ะหล่อยังมูลนั่งจะสอนเนี่ยเทียชิมวันยี่โมเซียยังมุขึ้นนออยู่ติดตะลาติดเตตะลาหล่อเขาจะเจ้าเทเจที่จอร้องมั่วเคมีมั่วเคมีโขสนายะเจจิชัวสันนอเทเจเป็นในนู้มูเจียคงหายรงหาชัวนอดองเจโลเรโกชัวกอนดองโมตอนเทียนเจเตย่าโลเรกัวซอโตโตนอน้อยเนี่ยจะเจ้าเทียเอวชนตอนเนอเอกุนอกูตันชาวเราจะพงยืนนะยารอนะรู้เจนมาจะดิฟานมาเสียชับเปล่าดินชัวดิใจดิป้าอะไรจังนั่นแหละฮะฮายนายะมาเสียชับเปล่าชื่อฮาเลอร์สินะขาเตี้ยเลยจะเนี่ยจะเสียว
ตอนนั้นมันเนี่ยป้อไอเดียเนี่ยโอรุนังยอดอย่างตัวกันนี่เคยเจอละหมอนะไอเดียมันก็ใช้กี่หมูไว้จะน่าไหวมั่วจะดีเปล่าเฉาเจ้าละหมูจอเสียวดอฮะโอ้ยกัดเท้าเลยเขาอยากจะไปผ่าไปนอนตั้งหาอบผ่ากูจะพ้องเยอะกูจะเป้าลุงมีกาเตียรูดิป้านหายจานเลยพักเฮียไปหรอกูยังมูจะใช้จอดลุงยอดจอกุ้งก็อยู่ช่องเต็มรอเรายังเต็มห้องวันเต็มมีกาเตียชิชดเจ้าอ่ะเตียชิเป้าหังล่ะเจ้เป้าลุงมีกาลูดีหน่อยอ่ะรูดิป้านะอ่ะรูดิมาป้อยรูดิป้านะหูอีหยังก็เสื้อลายชุดใส่เดี๋ยวดีเด่นหนึ่งตึ๊ดสาวนี่อยากจะดีใส่นะรอรอนอแล้วเรานี่แล้วเราไปตึ๊ดชายโตดีปานำโตเออแกจอนโจ๊กแกจะเด้อชื่อจอนได้เหรอได้นะปกติได้เดี๋ยวก็จะครับพ่อจ๋าคุณรู้เนาะได้รู้ได้นะฮะจีพ่อฮะได้รู้ได้หรอรู้ได้คุณรู้เนาะเฮ้ยคุณรู้เนาะเจ๊เกาเกะฮะโน่เนาะเกลือรู้เนาะอย่าลูกก้าเถอะดิป้าละเนาะลูกก้าเกาเกะใช่นอนรู้นอนสีแก่นอนพานอนสีเหมือนคนเชียวลูกชัวคนฉีใครก็ลูกชัวจะพึ่งแล้วจะพึ่งสตูเนอร์จะช่วยแต่นอนเจย่าตัวหมอนี่มู่หัวเองหัวเฟนบูน่าหย่อนย่าเจนตื่นสายหัวออนไลน์น่ะได้เจอต้องการสาวเต้านอนเจส่วนเตอร์เราเพื่อเอื้อแล้วย่าเจก็จะต้องเต้าหน้าจะช่วยนอนฉีช่องแค่เที่ยวด้วยฉีหรออ๋อรู้แล้วเนี่ยใช่จะช่วยนะเจยังมันไปจะมันมาลีไฮที่เราได้เฉยเดียวมันได้นำตัวได้ไหมอ่ะเออช่วงเราจะพูดสุดตัวกัดเกียร์เราแค่หลักเกียร์เอาละช่วงแต่มาอ่ะเจนี่ฉีย่อเอาละฉีฉีย่ออะไรอ่ะเนื้อแต่มันนี่ย่อสักแต่ซึ่งชิ้นวันอ่ะซีที่อย่างนี้เจย่อเองจะยังใช้ไม่เงินตู้จะให้เขาช่วยนะอ่ะถ้าช่วยตรงชิ้นวันเจซีเดียวก่อนชิ้นวันนั้นลองเทียนเสียช้าเจก่อนเลยที่ไปช้าน่ะอย่างหนึ่งชีช่องที่เปียชีเยอะของด้านหน้าแล้วนะนี่มันก็จัดบริษัทแล้วน่ะอย่างนี้นะเจนชิบอสังคีเจ้าเลยใช่ไหมใครอยากเรียนรู้มั้งเจนนู้นแต่ก็หัวสมุนเนาะสมุนจริงชีช่องนี้ได้อย่างชีก็สิ่งต้นชิ้นมัวต้องชอบยุ่งเชื่อช้าแล้วอย่างที่อยู่ได้ได้นะดูได้ชิ้นมือดูได้แล้วที่แต่ฟูได้แต่ก่อนจ่อเอช่วงหลังนี้ชีชอบซื้อเท่าก็ไอ้เต้นนอนในชีช่อยังมั่วกับสองหางนั่นอย่างเต้นนอนในชีช่องนี่แหละนะชีช่องเที่ยวแล้วยี่ชีลาไหลหน้าลูกนอนน่ะเอาลูกเด็กนอนแล้วยี่ชีไหลเที่ยวในชีก็ช่องให้ยาเตรียมเจ้าเนี่ยจะชุดชุดแพ้อย่างเจ้าช่วยจงชุดจ่อเลยลูกน่ะเจ้าในชีช่องหน้าลูกเด็กนอนแล้วก็ในชุดชุดก้าลูกมั่วอาหารน่ะเขาเลี้ยงน้องที่เขาเป็นเนื้อเชียวเขาไม่ห่อย่อสีนั่งสีมีย้อนไอ้น้องเท่าเด็กใช่ไหมยังไม่เนี้ยนะมีห่อย่อสีนั่งสียี่มัวยันแต่เชดอะไรนะยันยี่มัวสินค้าน้องเล่าอย่างยังรู้ที่สุดใจอย่างเดียวเขาหนูตาหน้ามีสีเราไม่เที่ยวเลี้ยงก็ตัวมัวจะช่วยน้องมาก็ช่างตัวสีหลอกกูมาที่ตัวสีเกี้ยวเสือ
เราจะพ่นหนีเจริญเหยียบหลังในอ่ะที่ฉีหล่อที่เรามอบเคล็ดตอนนี้เสร็จได้ให้ผู้สนใจนะเราผู้ชมต้องชมแต่เจ้าอ่ะอืออยากนี่มาเคลียร์หมดสามตัวตัวนี้นะมอญยอดเจ้าเนื้อออนไลน์โอ้โหมากกว่าอ่ะมากกว่าดูดีเด้อนะมีชีวิตเด้อว่าตายแต่ชิมังก็มีชีวิตชิมเสียจุกกันเองอายุจุกจันก็เสียเสียก็เสียทีเด้อจุกเด้อดูแล้วเราหน้าไปจะเก็บไปอาชีพจะเก็บไปเล็บไปเตะเชียพูดดีนะเราชิมมาแล้วต้องไปใช้ไม่ต้องเก็บหัวเลี้ยวเตะเลยอยากไปมองเขาเหลือใจถ้ากินน้องมากๆหมูต้องใช้เลยเจี๊ยบใช้ใช้ปลาหางเหรอชีสเชนนะก่อนโตให้ดีรอดจ้าจังชีโตรอดจ้าต่อคุณรอดจ้าก้าติเตียวก้าอวมอกวดดาวเสื้อจังนั่นไอ้ลูกเชียนเตานี่จะนี่จะสีจุดสังกางก็ช่างช่วงยูทูบหลอดสอดเตาลูกเชียนนอทียต่อผมก็มองจองเตานี่จะนี่จะสีโซลันโซตูก่อชนชิสตีนักการย่อจองโออยากตื้อก่อเตาเตาลูกเชียนสาเชนชาย่าลังตื้อหอเตาหลอดสอดเตาชามหลอดเต้นหลอดซอชิเดย์ตรงก็ช่างอืออยู่ตรงเชียใส่ต่อเนี่ยชัวลูกเชียเที่ยอย่าเจ้าเนี่ยเราใช้อื้อเที่ยอย่าตัวกายดีเนี่ยชูได้เราใช้อื้อได้เนี่ยขนาดเจ้าอื้อกูตูชิตเอาเที่ยแต่ชีอือยิงเจอมัวเต็งอย่ากายอุดเอาดินดาเที่ยเราก็มาตัวกายดีชูจะหอมลงเจ้านะเนี่ยมามุดซอสเกี่ยเนี่ยมามุดผลนอใช้ปอบงกุมมอนย้อนซอสกุ้งอินอยู่เปลี่ยเที่ยเอ้ยเป็นหมาชิ้นจีดัวเด้อLo tho tu cho co sun di.